చూసారా, చూడడానికి ఎంత ఘోరంగా ఉంది కదా. వీటినే ఫ్యామిలీ లోస్ అంటారు. ఈ వీడియోలో పైన ఉన్న రాజహంస కింద ఉన్న రాజహంస తలను పొడిస్తే వచ్చిన బ్లడ్ ని కింద ఉన్న బేబీకి ఫీడింగ్ చేస్తున్నట్టుంది కదా. అది యాక్చువల్ గా బ్లడ్ కాదు, క్రాప్ మిల్క్. ఈ రాజహంసలు బాగా తింటాయి. వాటిలో కార్బోనైట్స్ పిగ్మెంట్స్ ఎక్కువగా ఉంటది. దాని వల్ల క్రాప్ మిల్క్ రెడ్ కలర్ లో ఉంటది. ఇది డైరెక్ట్ గా డైజెస్టివ్ సిస్టమ్ నుంచి వస్తుంది. అది కూడా ఫాదర్ అండ్ మదర్ ఇద్దరు డైజెస్టివ్ సిస్టమ్ నుంచి వస్తుంది. అందుకే దీన్ని క్రాప్ మిల్క్ అంటారు. అయితే బర్డ్స్ లో ఎక్కువగా ఎక్కడైనా సరే మదరే చూసుకుంటది. ఫుడ్ కూడా మదరే తీసుకొచ్చేస్తుంది. ఇక్కడ మదర్ తో పాటు ఫాదర్ కూడా కడుపులో ఉంచి క్రాప్ మిల్క్ ని సమూహంగా వాటి పిల్లలకు ఫీడ్ చేస్తాయి.